ลูกครูนั่งไล่กุนกูนั่งขายชั้นนำเตียงดอกปีจูนดอกบองโผล่โคมขมวยแต่อ้อเอาบานตามบานตัวสนะหายนั่งบานเพื่ออย่างนั้นเอาดังอมพีโจจิตาดีไซน์ระบบครูนถัดตาดีไซน์ระบบครูนอย่างโดยมันได้ล้างหรือมวยกับเจ้าปลาเลี้ยงสำนักปอไว้ហើយក៏ប្រើពណ៌អ្វីដែលនឹងជាលេខល្អរបស់កូនចៃណាបាទខ្ញុំសូមបន្តតែម្ដងដោយផ្ដើមដំបូងខ្ញុំនឹងទស្សន៍ទាយនៅជោគជតារាសីជួបដល់កូនចៃសិស្សគុណទាំងអស់ដែលកើតនៅឆ្នាំជូតកូនចៃប្រុសស្រីទាំងអស់សម្រាប់លោកអ្នកដែលកើតនៅក្នុងឆ្នាំជូតនៅថ្ងៃស្អែកនេះរាសីរបស់អស់លោកអ្នកឡើងខ្ពស់ត្រដែតណាបាទឆ្នាំជូតឡើងខ្ពស់ត្រដែតនៅថ្ងៃស្អែកនេះអញ្ចឹងបងប្អូនកូនចៅទាំងអស់ដែលកើតនៅឆ្នាំជូតគឺសប្បាយរីករាយហើយនឹងទទួលយកនៅជោគជតារាសីរបស់អស់លោកអ្នកទៅគឺឡើងខ្ពស់ត្រដែតចំណែកឯលេខសំណាងគឺលេខ562ចំណែកឯពណ៌សំណាងគឺពណ៌ក្រហមបាទអញ្ចឹងកូនចៅដែលកើតនៅឆ្នាំជូតលោកគ្រូសូមឲ្យខមមិនលេខ562ដែលជាលេខសំណាងរបស់អស់លោកអ្នកហើយពណ៌សំណាងគឺពណ៌ក្រហមកូនចៅដែលកើតឆ្នាំជូតសូមខមមិនលេខ562แชร์នៅវីដេអូលោកគ្រូមហាជុំមួយដាក់លេខ562ចំណែកឯពណ៌សំណាងគឺពណ៌ក្រហមកូនចៅប្រុសស្រីទាំងអស់ដែលកើតនៅឆ្នាំជូតនៅថ្ងៃស្អែកនេះលោកអ្នកនឹងមានលាភមានជ័យចូលនៅវេលាម៉ោងប្រមាណជា11ថ្ងៃត្រង់ម៉ោង11ថ្ងៃត្រង់គឺលោកអ្នកនឹងមានលៀបមានជ័យចូលហើយសួរថាលៀបជ័យនោះបានមកពីណាលៀបជ័យនោះគឺបានមកពីកិច្ចការងារប្រចាំថ្ងៃរបស់អស់លោកអ្នកណាបាទទាំងការធ្វើការងារការលក់ដូរឬមួយក៏ការចរចាកិច្ចការធ្វើអ្វីមួយលោកអ្នកនឹងមានលៀបមានជ័យចូលមកនៅក្នុងជីវិតរបស់លោកអ្នកនៅវេលាម៉ោងប្រមាណជា11ហើយក្នុងរយៈពេលមួយថ្ងៃពេញសម្រាប់មុខរបរក៏ដូចជាកិច្ចការងារទូទៅកិច្ចការងារប្រចាំថ្ងៃរបស់អស់លោកអ្នកគឺប្រព្រឹត្តទៅដោយរលូនប្រព្រឹត្តទៅដោយល្អមិនមានឧបសគ្គណាមួយមករាំងស្ទះសម្រាប់អស់លោកអ្នកនោះទេចំណែកឯការជំនួយជួយដូរឬមួយក៏កិច្ចការផ្សេងផ្សេងសម្រាប់បងប្អូនកូនចៅទាំងអស់ដែលកើតនៅឆ្នាំជូតនេះទៀតសោតក៏ទទួលបាននៅគេហៅថាសេចក្តីអាណិតស្រឡាញ់ហើយក៏មានអតិថិជនគាំទ្រច្រើនចំណែកឯអ្នកចរចាមុខជំនួយជួយដូរផ្សេងផ្សេងនោះរមែង partner ឬមួយក៏ដៃគូគេហៅថាដៃគូរបស់យើងនោះក៏សប្បាយចិត្តហើយនឹងក៏ផ្ដល់នៅទំនុកចិត្តមកដល់យើងសម្រាប់អ្នកដែលកើតនៅឆ្នាំជូតអញ្ចឹងកិច្ចការងារទាំងឡាយផ្សេងផ្សេងដទៃទៀតដែលអ្នកកើតឆ្នាំជូតបាននឹងកំពុងតែធ្វើឬមួយក៏កំពុងតែរកដៃគូសហការគ្នានោះនៅថ្ងៃស្អែកនេះលោកអ្នករមែងទទួលបានផលលោកអ្នករមែងទទួលរកបានមនុស្សល្អល្អមកសហការឬមួយក៏ធ្វើកិច្ចការងារជាមួយយើងហើយសម្រាប់ការធ្វើដំណើរប្រចាំថ្ងៃវិញបងប្អូនកូនក្មួយដែលកើតនៅឆ្នាំជូតគឺនឹងទទួលបាននៅគេហៅថាសុខសុវត្ថិភាពទាំងការធ្វើដំណើរផ្លូវអាកាសផ្លូវគោកហើយនឹងផ្លូវទឹកផ្លូវទាំង3នឹងសម្រាប់អស់លោកអ្នកគឺពោពេញទៅដោយសុវត្ថិភាពពោពេញទៅដោយសេចក្តីសុខពោពេញទៅដោយភាពសប្បាយរីករាយព្រមទាំងការធ្វើដំណើរនេះទទួលបាននៅលៀបទទួលបាននៅជ័យត្រឡប់មកវិញទៀតឧទាហរណ៍ថាយើងធ្វើដំណើរទៅខេត្តកំពង់ចាមពេលដែលយើងត្រឡប់មកពីកំពង់ចាមវិញយើងក៏ទទួលបាននៅលៀបយើងក៏ទទួលបានមកនៅជ័យច្រើនពីការធ្វើដំណើរប្រចាំថ្ងៃរបស់លោកអ្នកផងដែរបើនិយាយអំពីបញ្ហាសុខភាពកូនចៅដែលកើតនៅឆ្នាំជូតនៅថ្ងៃស្អែកនេះគឺសុខភាពរបស់លោកអ្នកល្អប្រសើរការងារប្រចាំថ្ងៃឬមួយក៏ការប្រព្រឹត្តទៅផ្សេងៗនោះគឺពោពេញទៅដោយធម៌ពលពោពេញទៅដោយភាពអង្គអាចក្លាហាននឹងការជឿជាក់សុខភាពយើងល្អហើយយើងធ្វើអីក៏បានសមប្រកបយើងធ្វើអីក៏បានទទួលនៅភាពគេហៅថា
ปูปิงแต่ดอยทำมาปูได้ให้บะซึ่งบะยืนชื่ออยู่ไงให้มันบัดในไงใส่นี้ก็เจียดไงมุ้ยได้ยืนอาจบัดเจียดซัสบ่อยอัมพีจุ่มือดังกับเซิงเซิงผ่องได้ให้บะยืนในเยี่ยมพีเรื่องไรสไนฮาวิ้งสำหรับลูกเนี่ยได้เบียนกู้โดยเจียดตุ่มเนี่ยตุ่มน้องระเบียงปัดได้หนึ่งประปุ้นตุ่มเนี่ยตุ่มน้องจุ่มมุ้ยหนึ่งกู้สไนตุ่มเนี่ยตุ่มน้องจุ่มมุ้ยกู้สังซาคือปรปรตุดาวิพีปไอมลาเฮมกาจือเจคเนียกาโยลจัดเนียกาดังอัมพีสกตุกจมุยเนียก็โดยเจกาเจยุกโยลอาจีสไลอยเนียนังเมียนพีปไอมลาเฮมสัตรมมวดสโลไลน์เนียเปรียบมันโดยเจกูสไนทำไมทมังหรือมวยกอบใดประพ้นได้เติมนังกาอย่างทำไมทมังโดยชนะได้ให้บางยังในเยอัมพีเนตได้เมียนกูสกอเตียงตุ่มเนตตุ่มน้องอับใดประพ้นสังซาหรือมวยก็เชียบอยเฟรนด์เชียร์เกิร์ลเฟรนด์ไอเชียร์ดามนุกได้ชั่วปะไก่เนี้ยเมียนเพียบมันแก่หายทาโจสมรงจมวยเนี้ยก็รอมแมงตรอร์เนี้ยวิ่งหายก็โยนจัดเนี้ยได้ปิดหายใจนี่จังเรื่องราวสไนฮะสำหรับออกลูกเนี่ยได้การในชั้นจุดก็รอมแมงปะประเทศได้รอลุ้นมันเมียนเอาไว้ได้จิกาเรียงเสียหายก็มันเมียนเอาไว้ได้เชียกาม้ยได้เพื่อออกลูกเนี่ยมีกาปรุยบารมีเตะจำในไอโกนใช้ได้เหมือนตอนเมียนกู้ก็อาจเหมือนเมียนกู้บานมาวิ่งได้บานเนี่ยแดนตอนเมียนกู้ก็บานกู้ชุบกู้ชุบหนึ่งกู้เพลงพองได้นะบานในไทยใส่นี่ฉันตลอดมาวิ่งโกนใช้ได้การในชั้นนำชุดเลยสมานคือเลยปรามรอยหกสิบปีรีเซย์ระบบออกลูกเนี่ยคือหลังปูตรอดได้การเงียประจำไทยคือไอ้ไว้ได้สำคัญนู่นในเวลีมองดอกมวยไทยตรองลูกเนี่ยในการชั่งชุดคือหนึ่งโจลีบโจลเชยหายการเงียเพื่อดำเนินเตยตีจัดใช้ก่อชุดแต่นั่งสวัสดิ์เพียบจำในไอ้สกปรกเพียบละอ้อสไนฮะก็ไปมาให้สลายคณีพองได้จังดำไปตัวบ้านในเอาไว้ได้เชียสิกได้สกสิกได้ชมร้านด้วยไว้ได้ลูกครูบ้านชมริบชุนเพียงส้มไอ้บองโปนโกงขมวยต่างอ้อได้การในชั้นชุดส้มคอมมันเล็กปรามรอยหกสิบปีบ่าหายก่อเสียในวิดีโอลูกครูมหาชมมวยดักเล็กปรามรอยหกสิบปีด้วยขณีนะเพียงส้มชุนโปดอกคนชายโปรสไลได้การในชั้นชุดส้มไอ้อ้อลูกเนี่ยมีในสกสวัสดิ์เพียบเฮงเฮงมีลอยดอลลาร์โฮโจคลายเตจีเนี่ยมีหนึ่งเมียนกาโยลจัดขณีระเวียงกูสวามัยแพรียส่งจุนเปานะบ่าประตอมเมาเขียมส่งบัดบรรจอบชั้นชูเติมตายปันนะเขียมส่งอันหนึ่งยาโจลบักดอยชั้นชลือชั้นชลือรีไซร์บอกออกลูกเนี่ยในไทยใส่นี่คือมันลายมันจอบเต้คือมัดชุ่มนะบ่าชั้นชลือรีไซร์บอกออกลูกเนี่ยคือมัดชุ่มในไทยใส่นี้จำนายไอ้เลขสำนักระบบลูกเนี่ยในการชั่งชั่วเลยคือเลขผมปลอยไปเลขผมปลอยไปจำนายไอ้ปอปอสำนักสำหรับคนใช้ในการในชั่งชั่วเลยคือปอเรื่องคนใช้โปรสไลต์ต่างอ้อในการในชั่งชั่วเลยส่งคอมมันเลขสำนักผมปลอยไปให้ก่อแชร์วิดีโอลูกครูมหาชมมุ้ยดักเลขผมปลอยไปให้รีไซต์ระบบออกลูกเนี่ยคือมัดชุ่มในไทยใส่นี้คนชายโปรสไลได้การในชั้นนำเฉลยคือโจกจิตาที่ใส่ดอกบอลลูกเนี่ยมัดชุ่มจำในไอ้กิจการเงียบประกอบประบอรอกซีจินจำชีวิตประจำไทยก็มันเมียนเอาไว้ได้ลูกเนี่ยปลุยบารมีเต้ให้ก็มันเมียนจำนวนนามุ้ยได้กิจทายเวียเพื่อเอาปากบอลดอกการเงียประจำไทยดอกบอลลูกเนี่ยได้คือการเงียดอกบอลยืงปรบประตูดาวิฮรุลุนบ่าการลุกโดก็ลุกได้ทอมดาการทัวการเงี้ยก็ปรับตัวได้หล่อทอมดามันมีไอ้ได้เชียปัญหาเรียงสเต็ปหรือมวยมันมีอุปสรรคทัวไอ้การเงี้ยบอกยืมขาดบ้องหรือมวยก็ไอ้การเงี้ยบอกยืมตรึงเกี่ยหายท่าวินิจตรึงเคาะคานุเตคือบานในท่าการเงี้ยประจำท้ายคือปรับตัวได้หล่อปรับตัวได้รอลุ่นหายจำในเรื่องรายการทัวร์ดำเนินประจำไงเราบอกลูกเนี่ยในการในขนมชามเฉลยในไงใส่นี้คือมันเชียบไว้เต้คือลูกเนี่ยไอทัวร์ดำเนินเตยตีนาของบ้านได้แต่งจัดแต่งไงแต่งเพลย์โก้เพลย์ตักนั่งเพลย์อากาศค
คือรมแมงตัวตัวบ้านนึเลียบรมแมงตัวตัวบ้านนึกใจให้ก็สกสวัสดิ์เพียบแต่งเตยแต่งเมาจำไม่ไอปัญหาสกปรกเพียบลูกเนี่ยในการในชั้นนำเฉลยในไทยใส่นี้พิมส่งไอคนใจแต่งอ้อมเมียนกาประหยัดประหยายไอบ้านปู่เปียป้อนชิมวยนั่งปัญหาสกปรกเพียบปีพรุธาสกปรกเพียบเราบอกอ้อมลูกเนี่ยบัสซันเมียนกาประหยัดประหยายไอบ้านปู่หนุ่มเต้ลูกเนี่ยไอหนึ่งแผลครุ่นชื้อหรือมวยก็เมียนปัญหาสกปรกเพียบมันปลอกเราใดนามวยกัดลายฉันลูกครูมันแม่ดักตุ่มเนี้ยหรือมวยก็ดักบันดาซาเอาไอ้คนชายโปรสไลด์ได้การในชั้นนำจูดโลกการในชั้นนำเฉลยโลกชื่อนุเต้ปันไตชื่อเล็กโลกปรับทัชชื่อจังบาโลกปรับทัชชื่อให้กาเปียโปรสายเชียงเชียบาลยืงก็ประหยัดประหยายยืงก็ไทยรัสซาสกปรกเพียบยืงก็ชื่อละมอลละมอมยืงไอตือโรคทั้งนำตัวตัวเตี้ยนหรือมวยก็ไอเอากรมครูแปดปีนัดลำไปทัวไออาการะโรคระบายยืงฉับเชียสัสบายจำนายไอเรื่องรายสไนฮาร์เราบอกออกลูกเนี่ยได้การในชั้นนำเฉลยคือสมไอมันมีไอได้เชียปัญหาได้ลูกเนี่ยรวยบารมีตีคือเรื่องรายสไนฮาร์โปปิ้งแต่ร้อยเพียบไปมาหายสุขแผ่แมงกุลสลังคณีหายก็ยลชัดคณีดังตกถั่วแระคณีหายก็แจ็คออฟเอาอัดเชียร์ใส่เอาคณีเติมเป็นเติมเอาบานยางหล่อพองได้เรื่องรายสไตล์ฮะเนี่ยการชั่งน้ำเฉลยอันไอเทคือหล่อบ่าหล่ออันเมียนปัญหาหนามุ้ยได้ทั่วไอลูกเนี่ยเมียนกาพยปรุนุเตยืนตลอดมาวิ่งสังเกตใบคล้ายลูกเนี่ยได้การชั่งน้ำเฉลยเรียใส่มัดชุ่มเละสมน้ำผมปลอยแปดซับปอสมน้ำคือปอเลื้งจงจิตตาเรียใส่ระบาดลูกเนี่ยคือประกอบกิจการเงียบไว้คือบานหล่อภาษาหายก็ตัวตัวบานเนื้อกาลูกดูนั่งออกกาคลายเตยเชียนเนี่ยเมียนฉลาดกาเทิดดำน้าเตยตีจัดตีช้ายกดจูบเป็นนั่งสกสวัสดิ์เพียบปัญหาสกปรกเพียบตายมวยมุกกดได้เตยไอ้ออลูกเนี่ยเมียนกาปรงประหยัดหายนั่งปลุยบาร้อมหายก็เมียนกาไทยดัสซาสกปรกเพียบไอ้บานฉลาดผ่องได้จำนายไอ้ปัญหาสไนฮะตุ่มเนี่ยตุ่มน้องระเวียงประได้ปะปนตุ่มเนี่ยตุ่มน้องระเวียงกูสังซากูสไนทำไมจ้าไอ้ก็เมียนเพียบสลันคณีเราเอิญจมูกคณีทอมตาพองได้นะจีประตูมาติดลูกหูมหาชุ่มหนึ่งตัวเตี้ยจูนนอนมองโผล่โกงขมุ้ยลายกาดในชั้นนำคาลเวงมาดองชั้นนำคาลจูบจิตตาเรียใส่ระบ่ออลุงแห่งในไทยใส่นี่คือปัจเจียบิเซบิซาหนึ่งหล่อภาษาคือครูซาคือเรียใส่ระบ่ออลุงเนี่ยลายขปูตรอดได้รีไซร์บาร์ออลุกเนี่ยในการในชั้นนำค้าคือลายปูตรอดไลเลขสำนักคือเลขกลมใบร้อยห้าสับมุ้ยปัวสำนักคือปัวสอชั้นนำค้ารีไซร์บาร์ออลุกเนี่ยลายปูตรอดไลเลขสำนักกลมใบร้อยห้ามุ้ยปัวสำนักคือปัวสอพิมส่งอันหนึ่งยัดเอาบองโอนกุ้งมุ้ยในการในชั้นนำค้าคอมมันเลขกลมใบร้อยห้ามุ้ยแชร์ในวิดีโอลูกครูมหาชมมุ้ยดักเลขผมใบร้อยห้าสับมุ้ยคอมเมนต์เลขผมใบร้อยห้าสับมุ้ยแชร์วิดีโอลูกครูมหาชมมุ้ยดักเลขผมใบร้อยห้าสับมุ้ยลูกเนี่ยได้การในชั้นนำค้าในไทยสายนี้กิจการเงียลูกโดร็อกซี่หรือมวยกอกาประกอบประบอตตัวเตี้ยนกาเทอร์การเงียเชียมนตรีดิชกาเชียบุคลากรบกรมพลไอคิวชนก็ได้กอร์เมนต์ตัวบานในเลียบตัวบานในใจเราจำนวนปีอาทิตย์ชนบางชั้นหายลอยโชชั้นเลียบโชชั้นลุ่ดดัดหายตัวตัวบางในกระโดปิเซสำรับลูกเนี่ยได้เพื่อกาเชียปิเซเนี่ยเพื่อการิชกาเชียมนตรีเชียเนี่ยเพื่อกาตามกระทรวงสถาบันมนตรีบรอดนั่นคือลูกเนี่ยหนึ่งบางเลียบบางใจชั้นในไทยสายนี่นะจังสมริเรียให้สมอบอซาเตอร์จมพูลูกเนี่ยได้การในชั้นนำค้าคือในไทยสายนี่คือเลขระบบลูกเนี่ยคือหลังขั้วภาษาไทยทล้าอดดองหมดดอมนะมาลุ่ดดูหรือมวยก็กัดการเงียบไว้ไว้คือละอภาษาคงขั้วบานกะกอบบานละอนะมาการทวดดำน้าเตยตีจิตตีชายเทียดสาวเราแมงตัวตัวบานเลยเลียบใจเราแมงตัวตัวบานเลยสวัสดิ์เพียบแตงเตยแตงเมาเพื่อไอ้กบานได้หายดำน้ำแต่ตื่นกึศฮาวิ่งเหมือนบ้านพอจำแรงเท่มันตายไปตัดดอกหายตลอดมาวิ่งก็ตัวบ้านได้พอจำแรงกู้จิตตีฉับชัดก
ัวจิตีสลังกัวจิตีมุตตะนะหนึ่งเตรตระอาจงพูนเอาไว้ในยังบ้านจงเว้นปัญหาสกปรกอ๋อลูกเนี่ยคือมีสกปรกอ๋อประสานนะชื่อสกัดบันติบันตุยไอ้ก็ชี้สัตบัดอังปีจงงื้อดังกัดแต่งหลายให้นอนมาเว้นเนื้อตายสกได้สกสกได้จำรานะสกปรกอ๋อประสานนะมันมีหนังไว้ได้เชี่ยกาปรองประหยัดหรือมวยก็ปลุยบารมีเตะบางยังก็เละแต่เมื่อเรื่องไรสไนฮาเว้นเนี่ยการแชมคาลคือโปเป็นแต่น้อยเพียบไอ้มาหายโปเป็นแต่น้อยสกแผ่เหม่งกุลกาสละลังกาโยลจัดเคลียกาอันุครูอ๋อเคลียกาเจยุกโยลอัจฉริยะสไลเคลียเราแม้งทัวร์ไอ้กูสไนเนี่ยได้การในชามคาลนี่ตัวตัวบานเพียบไอ้มาหายสกแผ่เหม่งกุลหายหนึ่งเพียบริรีริจมร้านจุกใจกรุบประกากรุบเพียเรกเก็ตพองได้บาลัยบายืองดีเยอมปีเรื่องรายสไนฮาดอดได้สำหรับเนี่ยได้เหมือนตอนเมียนกู้ก็อาจนั่งเตยเลยขี้เมียนกู้เมียนสกอคลายติเชียปปนประใดจำนายไอเนี่ยได้ชลุปกายขี้นะระเวียงประใดปปนสังซาไอเจดามุก็ระแมงเตยเลยขี้วิ่งหายก็เมียนกาเกี่ยหาสวายโยจัดขี้หายเมียนกาเกี่ยหาสลังขี้หายนังกายกโยขี้นังกาปัดล้อออกกาออกขี้เตยวิ่งเตยมาจังตลอดมาวิ่งกุญชัยโปรสไลด์ได้การเลยขนมชั้นนำเฉลยการเลยขนมชั้นนำข้าวยมสมโตนั้นยมใหญ่มาไงนี่เหียงตลอดตลอดที่คือเรียเซ่ดอกบอลลูกเนี่ยล้างขบวนตลอดได้เลขสำนางคือเลขปมใบร้อยห้าสมุยปอสำนางคือปอบ่าปอสำนางดอกบอลลูกเนี่ยได้การเลยชั้นนำข้าวคือปอซอเรียเซ่ล้างขบวนจังเอาไว้ตั้งอ้อคือเราออกครุบยางเมียนเลียบเมียนเชยเฮงๆนะคอมเพล็กซ์คอมมันเลขผมใบห้ามุ้ยไฮเซียในวิดีโอลูกครูมหาชมมุ้ยดักเลขผมใบร้อยห้าสิบมุ้ยเนี่ยได้การชั่งค้าลูกเนี่ยหนึ่งเมียนเลียบลูกเนี่ยหนึ่งเมียนเชยนะบาเฮงๆกรุบก้าเฮงๆกรุบยางเขียนบาสมบัญชอบในโจกจิตาดีไซลูกเนี่ยได้การชั่งข้าวตรมแต่ปันนี้ให้กอกรบจุนเปอร์จุนเจย์ดอกคนใจแต่การชามข้าวนี้ส่งมาเมียนเลียบส่งมาเมียนเจย์ส่งมาบานสำหรับเนยเอาไว้โดยเอาไว้ได้ลูกเนี่ยปองพัฒนาประตอบจบจิมวยนั่งชั่งท่อเป็นมาน้องชั่งท่อเรศัยเราบอกลูกเนี่ยเนยไทยไซนี่คือมันเซอร์เชียร์เราประมาณเต้เนี่ยการชั่งท่อคือเรศัยเราบอกลูกเนี่ยเรียงสลดจอบันติดนะปันตายชีมันชีอวัยเทประตูใบชีรีไซด์บอกยังสลับจอของปัตแมนยังจับตามคอมเมนต์เลขสำนักได้ลูกครูมหาชมพนันเอาเต้คือเลขผมบุญร้อยเจ็ดสปีเลขสำนักคือเลขผมบุญร้อยเจ็ดสปีสำหรับลูกเนี่ยในการนึกชั่งท้อส่งคอมเมนต์เลขสำนักผมบุญร้อยเจ็ดสปีหายปอสำนักคือปอใบตองเลขสำนักเลขผมบุญร้อยเจ็ดปีปอสำนังคือปอใบตองรีไซด์บอกลูกเนี่ยมันใส่เชลออกประมาณเตะฉันส่งไอโกนใจโปรสไรได้การในชั้นนำท่อส่งไอออกลูกเนี่ยคอมมันเล็กผมบุญร้อยจัดสปีไฮเซียในวิดีโอลูกครูมหาชมมุ้ยดักเล็กผมบุญร้อยจัดสปีบ่าเซียวิดีโอมุ้ยผมบุญร้อยจัดปีทั้งคือลูกเนี่ยเมียนเลียบเมียนเชยหายสำหรับลูกเนี่ยได้การในชั้นนำท่อดักเสียออกท่อไฮปอสำนังคือปอใบตองนะปอสำนักคือปอใบตองเลขสำนักผมบุญร้อยเจ็ดสปีลูกเนี่ยคือได้การชั่งทองนะในไทยสายสำหรับมกรบกางเงียจุ่มดวงจุ่ยโดหรือมวยกอกกางเงียเซ็งเซ็งสำหรับลูกเนี่ยได้การในชั่งทองในไทยสายนี้มันเซอร์เชียร์ละอ้อประมาณเต้สมัยกาบอมเป็นกางเงียกาลุโดหรือมวยกอกาเทอร์ไอกระด้อยส่งไอเมียนกาปรองประหยัดกุมเมียนกาทวายประหัตบาสันเชียมันเมียนกาปรองประหยัดเต้มันเมียนกาถ้วยประให้มันเมียนกาแกให้ทาเมียนกาถ้วยประให้มันปรองประหยัดให้ถ้วยประให้วิทเวอร์เอาไอ้ยืมเมียนกาบังขาดในไทยสายนี่นะบ่าบ่ามันมัดจอดหนังกาเงี้ยเต้บ่ามันปีนัดเอาจะบ้าล้อเต้ลูกเนี่ยหนังเมียนกาบังขาดให้สำหรับกิจการเงี้ยประจำไทยเราบอกลูกเนี่ยนะบ่าลูกเนี่ยหนังบังขาดนะจังประหยัดประหยัดเมนเทนบ่าประหยัดประหยัดเมนเทนนะประหยัดบังคับสมัยการเงินลุกโดรกซีในจุ่มนุ้ยช่วยดูเซ็งเซ็งชิมส่งไอ้ลูกเนี่ยประหยัดประหยัดเมนเทนสมัยเนี่ยการชั่งน้ำท่อประหยัดประหยัดคลายบังคับให้การทั่วดำน้ำเตอร์ตีจัดตีใช้อัลเมียนไอเทสลูกเนี่ยเชิงตามสมรู้กันนะบ่าทั่วดำน้ำเตอร์น้าของบ้านไรอัลเมียนเกย์ไฮทา
รื่องอัศกรรมหรือมวยกอครูธนาณามวยการล้างสำหรับออลุกเนี่ยได้การในชั้นทองนุเตสมัยออลุกเนี่ยได้การชั้นทองนั่นคือทวดำน้ำดาวสบัติเพียบสไลสูสไลเตวดาตามไทยดัสสาจำนายไอปัญหาสกปรกระบอออลุกเนี่ยได้การในชั้นทองวิ่งมาน้องคือมันมีอะไรได้กัดสมกอลทคือสกปรกระบอออลุกเนี่ยหล่อภาษาสกปรกระบอออลุกเนี่ยคือปุ่ยไทยทลานนะอดมีไอเทปัญไตเรื่องรายสไนฮะก็ประหยัดประหยายได้เคยโลลืมหมดหรือก็เคยโลเมียนกาปะตึงกิจเปี่ยสมใจนามุ้ยจังส่งมาเมียนกาอัดเอาส่งเอาเมียนกาแกหายทาอัดหมดอ่อยคานแต่แมนเตนนะบางมันอัดเตยังก็ชูเหตุได้ให้มาย่างวิ่งเทียดเอาไว้ได้รัดแต่เพื่อเอาลูกเนี่ยปลุยปลอมให้นั่งปรองประหยัดไอ้บางผู้บ่มพอดนุเนี่ยการชั่งทอดในไทยสายส่งปรองประหยัดไอ้แมนเตนเรื่องระบบตรอมลูกเนี่ยไอ้บัตรระบบนะบ่าหัวจึงเล็กบานปรับให้ปรับเทียดทางคนใช้ในการในชั่งทอดอาเมียนครูบัตรระบบจังระบบระบบแต่ตกดันนุกุส่งเอาไอ้เมียนกาประหยัดประหยายไอ้บานแมนเตนนะบ่าเมียนกาประหยัดประหยายไอ้แมนเตนนะบ่าคล้ายไกรเงียบบัดบองคล้ายไกรเงียบบัดบองดอยปากกาหน้ามวยหน้าบองโพนะบ่าจังคิมส้มเอาลูกเนี่ยในการช่างทองนี่ในไทยไซส์เมียนกาประหยัดประหยายเรื่องระบบตรอบคล้ายบัดคล้ายบองนะคือสไลนะบ่าจังตลอดมาวิ่งลูกเนี่ยในการช่างทองรีไซส์สลับโจลีสำนังมาเราผมบุญจัดปีปอสำนังปอใบโต้คือลูกเนี่ยปรองประหยัดไอ้คันเตเมนเต้นเจ็บอีเซ็คคือตรอบสมบัติตัวครูนะบ่ามันปรองประหยัดเต้เคยโลเมียนกาบัดบองฮะไว้ได้ลูกครูมาหาชมบานแถวให้โดยในเยรอดองฉันคือมันเมียนไอ้ได้ทาดักตุ่มนี้หรือมวยก็ดักบัดดาซาโกนชายเต้ปันไตเข็มส้มไอโกนชายต่างอ้อได้การในชั้นนำทองนึงเมียนกาปรองประหยัดไอ้บานครูมันติดเคยโลเรื่องไรได้ลูกครูในเยนึกวิการลางเปิดแมนเนี่ยการชั่งน้ำร่วงรีไซร์บอกออกลูกเนี่ยคือล้างขั้วตรอดได้เนี่ยการชั่งน้ำร่วงรีไซร์บอกออกลูกเนี่ยล้างขั้วตรอดได้เลขสำนักคือเลขผมบุญร้อยหกสับปรับใบความสำนักคือปอมเมียเนี่ยการชั่งน้ำร่วงรีไซร์ล้างขั้วตรอดได้เลขสำนักคือเลขผมบุญร้อยหกสับปรับใบความสำนักคือปอมเมียนะบ่าออกลูกเนี่ยเนียงกันยะได้การในชั่งน้ำร่วงสำหรับกิจการเงียบประจำท้ายบอกออกลูกเนี่ยในไทยใส่นี้คือปูปิงแต่ดอยเพียบริจมร้านเลียบใจเฮงเฮงหายลูกเนี่ยหนึ่งเมียนเลียบทองมวยโจลในขนมชีวิตเราบอกลูกเนี่ยในการชั่งโรงนั้นในวิลเลียมองประมาณเชียปีมองปีเราเซียลนั้นลูกเนี่ยในการในชั่งโรงนั้นคือหนึ่งเมียนเลียบเมียนใจคือเมียนเนรีสะรุ่งสมบัติซ้อเรียงเตี๊ยบแต่น้องหนึ่งนอมในดมนังหล่อหรือมวยของไอ้ใหญ่บานท้าน้อมในเลียบน้อมในใจจูนดอลกนชายโปรไซด์ได้การในชั้นโรงฉันลูกเนี่ยการในชั้นโรงในไทยใส่นี้คือเอาไว้ครุบยางเอาไว้ต่างอ้อคือหล่อให้นางเมียนเลียบเมียนใจสำหรับอ้อลูกเนี่ยจีบอีเซนุคือเลียบทอมมวยในวิลเลียไทยใส่เมาส์ปีหรือเซียนุนางเมียนเลียบเมียนใจโจลให้ในขนมชีวิตระบบอ้อลูกเนี่ยให้เบื่อเยอะหนึ่งเยี่ยมปีการทั่วลำน้ำเตยตีเจ็ดตีช่างใหญ่นวิ้งสำหรับคนชายโปรไซด์ได้การในชั้นนำร่งคือเมียนสวัสดิเพียบเตียงเตยเตียงเมาส์หายก็เมียนในกิจหายท่าสวัสดิเพียบสกิดสกสบายริเรียหนึ่งเพียบริจมราอันผ่องได้ส่วนด้วยกฐาองค์คนลูกหูนะลูกหูตีเถินนะลูกหูทำเมียนกลางเงียทำไมอย่าเลยเมียนแม่นนะบ่าบัดโกนส่วนด้วยผมมาไงมันดังเตือนนะลูกหูจำเมื่อได้บัดโกนชึ่งบ่าการเพื่อดำน้ำคือหล่อประสาอัตเมียนไอได้เชียการแรงเสียหรือมวยก็ฉมวยอาสกรรมหรือมวยก็เมียนปัญหาครูธนาคารลายนุเตคือเนี่ยการชั่งร่วงคืออาจทั่วดำน้ำบ้านดอยล้อทั่วดำน้ำบ้านดอยสวัสดิเพียบดอยฉุกใจเรื่องราวปัญหาสกปรกเป็นมาดองคือสกปรกบอกออกลูกเนี่ยคือภาษาไทยทล้ามันเมียนชื่อมันเมียนกรนมันเมียนพอลละมั่วหรือมวยก็ฉมวยนัดได้ที่หายท่าเชียเรื่องได้มันล้อสำเนาออกลูกเนี่ยบานเตะกำลังระบอลูกเนี่ยในแต่เมียนครั้งหายมันทอมท้อยหนูลอยบันเยี่ยมปีปัญหาสไนฮาสำเนาเนี่ยการชั่งร่วงวิ่งคือสไนฮาระบอลูกเนี่ยคือโปปิงแต่ดอยเพียบไอ้ละแฮมสลังเคลียกายยกยลเคลียหายก็การอัดเชียสไลออกเคลีย
ให้เพียบไปมันหายกับการเมียนมันท่าแต่ประเดี๋ยวปนไปเมนไปจุ่มน้ำไปกับดาลิตคือเมียนรอครบอย่างโดยเคลียร์นะบ่าโดยไล่สำหรับเนี่ยการชนะมรงดอกได้เนี่ยได้ตอนเมียนกู้ก็อาตอนกู้เนี่ยได้ใบบัตรสไนฮะของไอ้เตอร์เรื่องนี้วิ่งเนี่ยได้สไนร์ร็อกปะได้ก็เตอร์ก็เมียนปะได้เนี่ยสไนร์ร็อกปะปนก็เมียนปะปนให้เนี่ยคลาดได้ลุยกระเลือเก้มันท่าบอร์เลือสตรีเต้ลุยสลันลืมมวยลุยกระเนี่ยนามมวยนู้ให้มันเฮียนซาดเพียบทุกท้ายใส่นี่ลูกเนี่ยก็ไอ้เมียนเพียบคลาห้ามหรือมวยก็บกกลได้ยืนลุยสลันนึงเก้มาปรับตรองถักเก้สลันยืนนะบ่าเลยนี่ชมบาทสมบัญชอบในโชคจิตาริไซสำหรับคนใช้โปรไซด์ในการในชั้นร้องคือไทยใส่นี่ริไซหรือบอกออกลูกเนี่ยคือลายกู้ตรวจได้นะบ่าเอาไว้กรุบยางคือหล่อกรุบยางจำไหนเลขสำนักเนี่ยการชั้นร้องคือเลขปรับบุญร้อยหกสับปรับใบเลขสำนักคือเลขปรับบุญร้อยหกสับปรับใบปอสำนักคือปอเมียริไซลายกู้ตรวจได้ดูกรุมห้าจุ้มส่งกรุบชุนเพอตอนคนใช้โปรไซด์ในการในชั้นน้ำโรงส่งเอาลูกเนี่ยเมียนเลียมเมียนเจยปัฒนากระกาไว้ส่งเอาบ้านสำหรับโดยสกเรย์บ่มน้องปองปัฒนาจับปีเทระเวเลียนี่ต่อเติมนะบ่าประตูมาเตียนลูกเนี่ยในการในชั้นน้ำมาสั่งเป็นมาน้องชั้นน้ำมาสั่งยี่ริไซด์บ่มออกลูกเนี่ยคือมัดชุ่มปอสำนังคือปอคิ้วเลขสำนังคือเลขปีร้อยห้าสับประมุ่ยลูกเนี่ยได้การในชั้นนำมาสังเลขสำนังคือเลขปีร้อยห้าสับประมุ่ยปอสำนังคือปอคิ้วเรียสัยระบอกลูกเนี่ยมัดชุ่มลูกเนี่ยได้การในน้องชั้นนำมาสังเรียสัยระบอกลูกเนี่ยคือมัดชุ่มเลขสำนักระบบออลุกเนี่ยคือเลขปีร้อยห้าสับประมุ้ยหายปอสำนักคือปอกหิวในทั้งไอ้ไอ้นี่กิจการเงียประจำทั้งไอ้ระบบออลุกเนี่ยคือปรับประตูดาวิโรลุนมันท่าแต่เนี่ยดุโดเนี่ยเพื่อการเงียเนี่ยประกอบในกิจการเซนเซนุคือโรแมนปรับประตูดาวิโรลุนปรับประตูดาวิหล่อมันมีอุปสรรคอีเต้นะสำหรับอ๋อลูกเนี่ยได้การในชั้นน้ำมาสั่งเอาไว้หล่อนะบ่าการทุ่นดำน้ำเตยตีชิดตีช้ายสำหรับลูกเนี่ยได้การในชั้นน้ำมาสั่งเทียบเท่าก็รวมเองตัวบ้านนู้เพียบแก่หายท้าสวัสดิ์เพียบสกสารเพียบริจำรานเพียบเฮงเฮงในขนมชีวิตระบบลูกเนี่ยผ่องใสจังเข้มส้มเอาคนใช้โปรไซต์แต่อ๋อได้การในเอื้อชั้นน้ำได้การในเอื้อชั้นน้ำมาสั่งนี่คือจุกจิตตาดีไซน์แต่บอกลูกเนี่ยคือแก่หายทามัดชุ่มปัญไตการเงี้ยหรือลุ้นทุ่นลำน้ำก็ล้อปัญหาสกปรกก็ล้อภาษาได้อัดเมียนชื่ออัดเมียนกรนไอเต้ปัญไตอ่ะไว้ได้เพื่อไอ้ลูกเนี่ยมีการปรองประหยัดนู้คือชมบ้านสมตาตื่นเรื่องรายสไนฮาวิ้งคือเรื่องรายสไนฮาสมไอ้ลูกเนี่ยต้องอ้อได้การในชั้นนำสายนู้บ่าลูกเนี่ยต้องอ้อได้การในชั้นนำสายสมไอ้ลูกเนี่ยได้การในชั้นนำสายนึงใจอัดอ่อนใจยุกยุลใจอัดเชียร์ใส่ไอ้คนนี้ตื่นวิ่งตื่นเมาบ่ามันอัดอ่อนบ้ามันหยุดยุลบ้ามันอาจจะสลายเทลูกเนี่ยได้เกิดนำมาสังคือหนึ่งมีเรื่องราวชั่วตัวแต่งนี้ชีมวยนั่งได้กูสไนฮะมันทำได้มันทำปุ่นมันทำกูสไนหรือมวยก็กูสังสารเทจังสมไอเมียนกาเจอทมุดประหยัดประหยัดมันติดจังตลบมาวิ้งก้นใจได้เกิดในนำมาสังเลขสำนักปีร้อยห้าสับประมุ่ยปอสำนักปอคิ้วเรียสัยมัดชุ่มลูกเนี่ยเพื่อการเงียบไว้กิจการไว้สำหรับบ้านโดยบ่มองปองปัตนาเรื่องราวเพื่อดำน้ำก็ล้อเพื่อดำน้ำล้อสกปรกล้อปันแต่ประหยัดประหยายเรื่องสไนฮาบันเต็มคลาดชูขณีคลาดปะไก่ขณีหรือมวยก็คลาดเมียนปัญหานามวยกัดไล่เชียร์ยะทาไฮ
รวียงสายหานั้นไข่ลอยยืงดิยายเลี้ยงตัววิอาปะเตเกปกันยืงมันดิยายตัวเกทายยืงมันสลันเกจังเนี่ยการชนะมาสายหญิงของบ้านติจังในไทยสายนี้อัดทั้งหมดให้นางเทวดาบ้านปีพุทธาลูกครูบ้านจมิบจูนออกลูกเนี่ยรู้จักให้บาชีประจอบประตอประตอประจอบที่ที่ออกมาทรงตัวเตี้ยเนื้อโจกจิตาเรศัยสำรับกนชายพระสไลได้การในขนมชนะหมูมีเป็นมาดองกนชายพระสไลได้การในขนมชนะหมูมีเรศัยดอกบ่ออกลูกเนี่ยก็มัดชุ่มได้มันล้างให้ก็มันช็อคือบ้านมามัดชุ่มบ่าเรศัยดอกบ่ออกลูกเนี่ยได้การในขนมชนะหมูมีคือมัดชุ่มเลขสำนักคือเลขปุ่มบุญใบด้ามปวสำนักคือปวตักดอกโกปอสำนักคือปอตักดอกโกนะบองโพนะปอสำนักคือปอตักดอกโกเลขสำนักผมบุญใบดำปอสำนักปอตักดอกโกจังโกนชายประสัยเด็กการในชนามุมีรีไซต์ดอกบองลูกเนี่ยมัดชุ่มเลขสำนักผมบุญใบดำปอสำนักคือปอตักดอกโกลูกเนี่ยการชนามาสั้นในไทยสายนี้คือรีไซต์ดอกบองลูกเนี่ยบ้านใหญ่เต้คือมัดชุ่มปัญไตการเทือดำน้ำหรือมวยของการลุโดโรคซีการเทืออาชีพกรรมการเชื่อเตยจอชามุกจุ่มงูจุ่มโดหรือมวยของการเงี้ยเชี่ยมันเตยดิชกาเชี่ยบกกระลักกรมพนไอกระจนกระไรลูกเนี่ยเมียนเลียบเมียนเชยลูกเนี่ยเมียนในสกเรย์ซบสกเรย์จุ่มร้านเฮงเฮงในขนมจีบดอกบองลูกเนี่ยนะบ่าลูกเนี่ยได้การเนื้อชั่งมุมมี่คือล้อสำแบบลูกเนี้ยให้ก็ลูกโดดัดชุกใจสำแบบคนอันพองได้การทั่วลำน้าเตยตีชิดตีช้ายสำแบบลูกเนี้ยในการชนะมุมมี่เข็มส้มจุ่มเย็บจูนลูกเนี้ยติดการทั่วลำน้านะคือส้มอันเมียนการประหยัดประหยายมันติดปีบรูเล่เราบอกลูกเนี้ยการชนะมุมมี่นี้เกมันเอาทั่วลำน้าเพลย์ช้ายเต้ให้ก็เกมันเอายืงทั่วลำน้าเปย์ยุกเต้อุตหทัศน์ไซนี้ถือจังเท่าคาดมองแผงพลื้อมองบุญพลื้อส่งผมเอาจังคือจำดอลเปลได้ประหัตต์เรียเมียนผลลือกรกรอนก่อซ้ำเชิญจังเตยบาประหัตต์มันตอนเรียเมียนผลลือกรกรอนเต้คือมันกู้จังเต้คือสักจัดในสมองสั้นเรื่องรายสไลฮาวิ้งมันเมียนไอปลายปลัวเต้คือสลังเนียไอ้มาให้จุ่มบุญเนียยกยุลเนียเตวิ้งเตมาตรอลสิกได้มาวิ่งลูกเนี่ยได้การนึกน้ำหมูมีรีไซมัดชุ่มเลขสำนักปุ่มบุญใบดำหายการทั่วดำน้ำเตยตีชิดตีใช้ลูกอ้อยเมียนกาประหยัดประหยายสกปรกเพียบหล่อสกสไนฮะก็หล่อได้ประหยัดได้เหมือนมกเต้คือประหยัดนึกปัญหาสกปรกเพียบจังพิมส้มอ้อยโกนใช้ประสัยต่างอ้อได้การนึกน้ำหมูมีส้มตัวตัวยกเลียบตัวตัวนึกสำนักให้ประหยัดประหยายในโครงการทั่วดำน้ำเลขสำนักคือเลขผมบุญใบดำปอสำนักคือปอตักดอกโก้ลูกรู้ส่งกรุบจุนเพราะดอกโกนชายประสัยแต่อ้อนในการเลยชั่งน้ำมุมีส่งไอเมียนเลียบเมียนเจ๊ปัฒนาเกจ้าไอส่งไอบ้านสำรัดโดยเสกได้บ่มน้องป้องปรัชนาประตัวจบเสกได้มาเตี้ยขยมาหนึ่งตัวเตี้ยในโจกจิตาที่ใสจุนดอกโกนชายประสัยในการเลยชั่งน้ำหมู่แม่ถ้าตาชนะมแม่ในไทยสายนี่ล้างก็เจ้าหรือมวยก็อย่างไม่เพียงหลกรูมหาจุ้งหนึ่งตัวเตี้ยในโจกเจตาเรียสใส่ลูกเนี่ยในการชนะมแม่เรียสใส่ดอกบอลลูกเนี่ยล้างขั้วตรอดได้ในไทยสายนะบ่ามแม่คือล้างขั้วตรอดได้ในไทยสายมันแผลเต้หายก็มันจอดได้คือปกปิดนะคือขั้วตรอดได้ชั้นหมูแม่รีไซคือขั้วตรอดได้เลขสำนักลูกเนี่ยได้การชั้นหมูแม่คือเลขผมใบร้อยหกสับปรำมวยปอสำนักสำเนาลูกเนี่ยได้การนึกชั้นหมูแม่คือปอสไฟลูกเนี่ยได้การนึกชั้นหมูแม่นะเรียไซล้างขั้วตรอดได้ปอสำนักปอสไฟเลขสำนักผมใบร้อยหกสับประมุ่ยจังส่งไอ้บอมโพนโกนขมุ่ยได้การในชั้นน้ำหม่อมแม่คือมีเรียไซล้างขั้วตรอดได้เ
เลขสำนักคือเลขผมใบน้อยหกสับประมุ้ยปอสำนักคือปอสไฟก้นใจเด็กการชั่งผมแม่คอมเมนต์เลขผมใบน้อยหกสับประมุ้ยแชร์ในวิดีโอลูกครูมหาชมมุ้ยดักเลขผมใบน้อยหกสับประมุ้ยโดยนี้ให้ปอสำนักคือปอสไฟเนี่ยการชั่งผมแม่ในทางไซต์นี่ลูกเนี่ยนั่งเรียนเลียบเรียนใจโจรเมาส์ในขนมจีบดระบาดลูกเนี่ยไม่ท่าเฮให้ก็มีเลียบมีนเจโจลบ่าเฮงให้มีเลียบมีนเจโจลให้ลูกเนี่ยได้การชั่งน้ำหม่อมแม่นี่ที่สาวก็นึงตัวตัวบ้านนี้สกัดได้สกสกัดได้จมร้านให้เพียบสบายที่เรื่อยในน้องบุกระบบประจำไทยนะเนี่ยลูกโดเนี่ยเทอร์กาชีมันไตรดิชกาหรือมวยก่อนเนี่ยจมนุ่นช่วยโดเซมเซนุก็หลงแม่บ้านพอลอ้อกู้จิตตีกอบจัดกู้จิตตีภาษาไทยคลาอดดงอดดำคลังบ่มพดสำหรับคนใช้ในการนั้นน้ำหม่อมแม่บานในทาลุกเนี่ยเบียนเรียบเบียนใจให้ให้ลุกโดนัดเพื่อไอ้กบานซ้อมประกอบเพื่อไอ้กบานจบใช้เพื่อไอ้กเฮงเพื่อไอ้กกลอภาษาได้หักใบโดยเฉียมีนเตบดาตามบ่มพลื้อหักใบโดยเฉียมีนเตบดาตามบ่มพลื้อตามรุ่งชราญเยื่อเอาอิตรอกคือให้ท้าเพียบรอประสาในขนมชีวิตรบกวนลูกเนี่ยผ่องได้ประตูประตูชอบสกัดได้มาเตี้ยเรื่องราวการทัวร์ลำน้ำเตยตีจิตตีช่างสำหรับลูกเนี่ยในการนั้นน้ำโมเมนต์นี่คืออ๋อลูกมันห้ามขอดไอเต้ลูกเนี่ยเชิงเตยกับไลน์นะกับบ้านได้ลูกเนี่ยเตยช่างกับบ้านลูกเนี่ยเตยจิตกับบ้านลำน้ำรบกวนลูกเนี่ยนี่สแตนลำน้ำตัวเรียบสัตย์ใจลำน้ำตัวนู้นก็ให้ทานลุยกันสัตย์ใจเชื่อลำน้ำประกอบด้วยเพียบริเรียให้ก็สบายชัดต่างออกนี่ปัญหาสกปรกเพียบหล่อภาษาไทยคลานะสมัยลูกเนี่ยการชั่งบ่มแม่ในไทยใส่นี้สกปรกเพียบระบาดลูกเนี่ยคือหล่อภาษาเหมือนเมียนชื่อเหมือนเมียนกรุณไอโนเต้ให้บัตรเซนจีเมียนชื่อเมียนกรุณเหมือนติดเหมือนตัวไอโนลูกเนี่ยก็อาชีพสาบัดปีจงงื้อต่างออกนู้นผ่องได้ฉันนำหม่อมแม่ใบยืนหนีเยี่ยมปีเรื่องไร้สไนฮาเราเวียงประเดี๋ยวปนเวียงมาน้องคือสไนฮาเราบอกออกลูกเนี่ยนี่โปรปิงแต่น้อยเกี่ยหายท้าเพียบไอ้มาหายเพียบสัตว์เราหมดเมียนกายุกยุลเมียนกาอัจฉริยะไรอ่อยเขี้ยเติมเวียงเติมเมาหายก็เกี่ยหายท้าสไบยนจัดเขี้ยผ่องได้เนี่ยชลุเขี้ยก็เตยเลยเขี้ยวิ้งเนี่ยเดาอันชัดจมวยเขี้ยก็ไอเตยเลยเขี้ยวิ้งเนี่ยได้มันเมียนกูสไนกูสังสารเหมือนเมียนปะได้เหมือนเมียนปะปนก็อาจตรายเรื่องนี้ก็อาจสลันนี้ก็อาจดอลกูดอลสกอผ่องได้จังยื่นตลบมาวิ่งโลกเนี่ยได้การนึกนำหม่อแม่เลขสำนักคือเลขผมใบร้อยหกสับประมุ้ยปอสำนักสำหรับโลกเนี่ยได้การนึกนำหม่อแม่คือปอสไฟคือโจกเจตาดีไซน์ระบบออลุกเนี่ยมันหล่อแต่งพร้อมได้เหมือนเมียนบัดบ้องในปากการะนามุ้ยส่งใบใต้บันติดแต่งเรื่องการลุ่มโดรอกซีมกระบอกประจำไงแต่งการทั่วลำน้าเตยจิตเตยใช้แต่งการสกปรกแต่งสกัดไซน์ฮักคือหล่อกรุบอย่างลูกรู้ส่งจุนเปิลดอกกุญแจโปรสเลยในการในชั้นหม่อมแม่ส่งเอาลุกเนี่ยเมียนเรียบเมียนใจลูกเนี่ยปัทนาในกิจการไว้ส่งไปบ้านสมัยโดยสิ่งใดผมน้องปองปัทนาจะไปเป็นในต่อเรียงเติมประตูชอบสิ่งใดมันต่อเตี้ยช่วงบ้านหนึ่งตัวเตี้ยในโชคชะตาดีไซน์จูนดอกโกนใจประสริดในการนั้นชั้นนำเวิร์กเป็นมาน้องชั้นนำเวิร์กในไทยไซน์นี่ดีไซน์เราบอกลูกเนี่ยก็มันจอมันหลังได้คือมันชุ่มชั้นนำเวิร์กคือมันชุ่มนะเลขสำนักคือเลขบุญร้อยห้าสับประบุญปอสำนักปอสำนักสำรับลูกเนี่ยได้การในชั้นนำเวิร์กคือปอตะประคือปอตะประนะบองโอนนะเนี่ยการชั้นนำเวิร์กคือเลียปอปลาปลาปอตะประเลขสำนักคือเลขปรำบุญร้อยห้าประบุญเลขสำนักคือเลขบุญห้าประบุญปอสำนักคือปอตะประรีไซมัดชุ่มกนชายโปรสไรแต่งอ้อได้การนึกนำเวิร์กรีไซหรือบอกออกลูกเนี่ยคือมัดชุ่มเลขสำนักคือเลขบุญร้อยห้าสับประบุญปอสำนักคือปอตักประ
ลูกเนี่ยประกอบกันการเงี้ยลูกเนี่ยโรคตัวตัวเตียนไอ้ในไทยใส่นี่คือเมียนเพียบหล่อประสาทนะบ่าประตูใบเชียงเหมือนเมียนเลียบเมียนใจไอ้โจรปัดแม้นสำเนาเนี่ยในการชั่งน้ำเวิร์กคือตัวตัวบ้านนู้นแกให้ทางการลุกนัดเมียนประจุมโนโจรด้วยทอมดามันเมียนเซยมันเมียนกาบังคัดเอาไว้หนุ่มเตะให้บะยืนกระเล็กเติมมือปัญหาจุ่มพัวการทั่วดำน้ำวิ่งมาดองนะการทั่วดำน้ำตัวใบจุลกเนี่ยทั่วดำน้ำเติมตีจุดตีช่างอย่างนานก็ด้อยก็มันเมียนกาหามได้ลูกเนี่ยอ่านเชิงเติมบ้านลูกเนี่ยอ่านเติมบ้านนะเนี่ยการชนะแบบก้าอ่านเชิงเติมบ้านนะอัดเมียนไอเตะอัดเมียนแกให้ทาปัญหาหน้ามือแดงเสียเตะให้เบยืนกันเล็กอันปีปัญหาสกปรกวิ่งคือเนี่ยการชนะแบบก้าในไทยไซนี้คือประหยัดประหยายติดตัวนะบ่าเนี่ยการชนะแบบก้าคือประหยัดประหยายบังติดบ่มันประหยัดประหยายเตะลูกเนี่ยอาชื่ออาไอจังเตอร์นะจังเนี่ยการชนะแบบก้าประหยัดสกปรกปัญตาเรื่องไรสไลฮะอัดไอเตะเมียนกาปั้มละแฮมสลันขี้ยกจัดตุกดาจมูกขี้ยกอาซาจมูกขี้นะเนี่ยการในชั้นนำมาสั่งหนึ่งจังเข็มส้มตลอดมาวิ่งก้นใช้ได้การในชั้นนำมาสั่งรีไซต์บอกออกลูกเนี่ยคือมัดชุ่มจำในไอปัวสำนักคือปัวตะพระเลยสำนักบุญร้อยห้าสับประบุญลูกครูส้มประสบที่ปริกาอ้อยปอกอ้อยจีจูนตอนก้นโปรก้นใช้ได้การในชั้นนำบอกนี่ส้มอ้อยลูกเนี่ยมีเลียบมีเจ็บปัญหาเนอไว้บ้านสำนักโดยใส่ได้บ่มน้องป้องปรารถนาประตูมาเตี้ยเขียมส่งกู้เตี้ยในโชคเชตาเรศัยดอลกนใจโปรสไลในการในชนะมรดกาชนะมุ่งเหมือนแมนรดกาเต้คือชนะเวิร์กนะผมเอาขี่ลงยมจะล้อมทารดกาเต้เหมือนเต้คือชนะเวิร์กชนะประตูปีเวิร์กคือชนะมรดกาชนะประตูปีเวิร์กคือชนะมรดกานะชนะมรดกาเลขสำนักรบอ๋อลูกเนี่ยคือเลขมาร้อยไปซับตรำใบปัวสำนักรบอ๋อลูกเนี่ยได้การในน้องชนะมรดกาคือปัวกาชูบองปองกลมุ้ยชนะมรดกาเลขสำนักมาร้อยไปไว้ปัวสำนักปัวกาชูกักการเงี่ยลวดโดรอกซีประจำไงสำหรับลูกเนี่ยได้การชนะมรดกาคือมันเมียนไอเต้คือปรับเติร์ดได้หรือลุ้นปรับเติร์ดได้ธรรมดามันเมียนเลียบมันเมียนเจยโจ้ให้ก็มันเมียนเซย์มาโจได้ฉันเนี่ยการชนะประกาศคือมีนเลียบมีนเจทอมดาลุกโดนัดทอมดาการทุ่นลมน้ำเตยตีจิตตีใช้ก็ระแวงจูบแต่นั่งสิกได้ซอกสุพะมงคลได้อดมีนไอได้ชั่วตัวแต่งยืมมวยก็เกี่ยวท่าเกี่ยวท่ามันสวัสดิ์เพียบไอเต้นะลุกเนี่ยในการในชนะประกาศนี่การลุกโดโรซีลุกโดไอนั่นคือละอ๋อให้การการได้เพื่อลำน้ำเตยตีชดตีใช้ก็หล่ออัดเมียนอุปสรรคนามองเรียงเรียงมองแก่ไทยยียียังบานเต้สกปรกเพียบก็หล่อจำนายไอปัญหาสไนฮาวิ้งสำหรับเนี่ยการชนะมรดกานี้ก็หล่อภาษาผ่องใต้ฉันยังตลอดมาวิ้งเนี่ยได้การชนะมรดกาเรียสัยมัดจุ่มปัวสำนักคือปัวกาชูนะปัวสำนักปัวกาชูเลขสำนักมาร้อยแปดสับผมใบการเงียบลุกโดรซีคือหล่อทอมดาเมียนเลียบเมียนเจย์ทอมดาการเทิดลำน้าเตยตีชิดตีใช้ก็จูบแต่นั่งเรื่องรายหล่อหล่อปัญหาสกปรกเพียบเนี่ยการชนะมรดกาเอาไปยัดไปย้ายสกปรกเพียบติดเกรย์โลชื่อเกรย์โลเมียนปัญหาหนักหลายหายจำในไอเรื่องรายสไนฮะคือมันไอเดละเอิญให้ท่านละอกละเอิญสลันขี้ช่วยยกอาซาขี้มันเมียนกาจองผมล้มหรือมวยกอจับผมเผาขี้หนุ่มเต้คุมหาจุ้มส้มกรกชุ่มเป้าดอลโกนชายโปรสไลได้การนู้ชั่นนำรกาส้มอ้อยลูกเนี่ยเมียนเลียบส้มอ้อยลูกเนี่ยเมียนเจ้ส้มอ้อยลูกเนี่ยปัทนาในกิจการไอ้ไอ้บ้านสมัยด้วยได้ผมมองปองปัทนาจับปีเทระวิเลียนี่ต่อเติมเพียงส่งบัตรบรรจบในโจกเชียตาเรียไซสำหรับโกนชายประสัยได้การในชั้นรอกาประตบเมาส์เพียงส่งตัวเตี้ยบอลโกนชายประสัยได้การในขนมชั้นจอเป็นมาดองชั้นจอเลขสำนักผมปรามร้อยหลับผมไว้
เลขสำนักตรามร้อยตับผมไว้พอสำนักพอขมายเรียไซล้างปูตรดายชนามจอเรียไซล้างปูตรดายนะเลขสำนักคือเลขตรามร้อยตับผมไว้พอสำนักคือพอขมายลูกเนี่ยเพราะใส่ถังอ้อได้การในชนามจอในไทยใส่นี้โจกเจตาเรียไซระบอกลูกเนี่ยคือล้างปูตรดายรอลกัดการนี้ประจำไงรอลกัดการนี้เอาไว้ไว้ครุบยางถังอ้อสำเร็จเนี่ยการชนามจอคือเมียนเพียบรลุนเมียนเพียบละอประสาเมียนเพียบริเรียเมียนเพียบริจมร้านเมียนเลียบเมียนใจโจลในขนมชีวิตระบอกอ๋อหลุดเนี่ยบ้านเยี่ยมปีกาทั่วดำน้ำเตยตีจุดตีช่างไอ้น้องวิ้งเนี่ยได้การในนำจอนี่คือรวมแม่ตัวบ้านในสกสวัสดิ์เพียบหายเมียนเนี่ยสลายเนี่ยคอนโทรลเนี่ยยุลจัดชรานนะบ่าเมียนเนี่ยสลายเมียนเนี่ยคอนโทรลหายก็เมียนเนี่ยโยชัดชะลามผ่องได้บ่าสมเด็จเนี่ยได้การนึกชั่งจ่อให้บ้านใหญ่เรื่องสกปรกวิ่งเนี่ยการชั่งจ่อสกปรกเราบอกลูกเนี่ยคือเราเอาภาษานะแต่ใครใส่นี่มันมีเรื่องไอ้นายเพื่อเอาลูกเนี่ยรวยบารมีจุ่มพูสกปรกให้บ้านใหญ่เรื่องปีกตาใส่ฮาวิ่งเนี่ยในการชั่งจ่อคือมีแก่ไอ้ท่าเพียบเราภาษาสลังนี้โยนจัดคณีเตียงกี่ไฮท่าเตียงกลุ่มนัดเตียงจัดยาสองบาทมันแม่แต่กลุ่มนัดท่าท่าท่าสลังคณีเจาะอัดเอาในคณีปั้นตะไคร้ไปกะสบายจังในเรื่องเสียอย่างนี้เวียต่อยเตียงฉันส่งไอ้ลูกเนี่ยแต่อ๋อได้การในชั้นจอนึงคือเอาไว้ไว้ก่อนออกครบยางได้ฉันส่งคอมมันเลยสำนักได้ลูกครูบานดักจุนสำหรับลูกเนี่ยได้การชั้นจอหายออกครบยางนู้คือเลขสำนักปรามร้อยดับไว้ปอสำนักคือปอขมายปอสำนักคือปอขมายนะเนี่ยการชั่งจ้อเลขสำนักคือเลขปรามดับไว้ปอสำนักปอขมายนะเถื่อไอ้กบานโชคใจได้เถื่อไอ้กอลอได้ปีโปรทาเรียไซดอกบอกเยอะคือลานขั้วตัดได้ชมบาทสมบัติเหม่งจอมชั่งจงกรอยเกย์คือชั่งโขนเปิ้ลเลขสำนักสำเร็จลูกเนี่ยได้การในชั้นนำกลคือเลขปรามร้อยสายสับปรำใบเลขลูกเนี่ยได้การในชั้นนำกลเลขสำนักปรามร้อยสายสับปรำใบปอสำนักคือปอปฏิเมฆเลขสำนักคือเลขปรามร้อยสายสับปรำใบปอสำนักปอปฏิเลขปอปฏิเมฆนะจังโกนชายโปรสไลด์ได้มือการไล่ลูกรู้ส่งลูกเนี่ยคอมมันเลขปรามร้อยสายสับปรำใบดับใบยกเฮงยกเจจุ่มเนี่ยให้กดแชร์วิดีโอลูกรู้มาให้ชมมดละเลขปรามร้อยสายสับผมใบโจลนะให้ปอสำนักเราบอกลูกเนี่ยได้การนึกน้ำก็จงครอยนี้ก็แก่หายท้าปอปฏิเมฆปอสำนักปอปฏิเมฆเลขสำนักคือเลขปรามร้อยสายสับผมใบลูกเนี่ยพัฒนาเนื้อกางเงียบไว้ลูกเนี่ยเพื่อไอ้กระน้อยคือตัวตัวบานเลยโจกใจก็ตัวบ้านในเพียบริจมรัฐดงอดน้อมสำหรับกรมครัวซาดบอกออกลูกเนี่ยปันใต้ตุ่มตึมนึงการโรคตัวเตียนเมียนบานหายลูกเนี่ยในการในชั้นกรณีคือเมียนเพียบชื่อจับคือเมียนเพียบมวยมันสื่อริเรียเตะบานในขนมจัดนะปันใต้ประตูใบเชียงนะก็มันเตยบังจังในเอริยาบอตึงออกนี่เอาเก็บบานเคยได้สำหรับลูกเนี่ยในการในชั้นกรนะบ่าลูกโดรซีไอล้อทอมนะปันใต้คลาดเรื่องไรมาจนนู่นในการล้างดาวิลกเนี่ยมันบานเกิดนะโดยเฉพาะในยัยสไลหรือมวยกอกาสัมไลในกายเป็นการนามวยมันซ้ำรุ่มส่งเอาชั้นก้อนเมียนกาประหยัดประหยายนะการโทษดำน้ำเตยตีจิตตีใช้ก็มันเชียร์ปัญหาได้คืออันเชิงเตยดาวสบายเรียดได้หรือลุ่นจำไหนไอ้ปัญหาสกปรกเพียบเนี่ยการชั้นก้อนก็มันไอได้นะคือเมียนสกสบัติเพียบให้ก็มีสกปรกหล่อเรื่องม่วงให้ก็แก่ให้ใกล้ซ้ำปฏิมม่วนให้บันทึกยี่ปีเรื่องไร้สายฮาวิ่งเนี่ยได้การในชั้นนำก่อนนี้ส่งไอ้ประหยัดประหยายเปลี่ยนสมบัติติดตัวเห็นโลชลูกนี่จมูกนั่งปัดได้จมูกปกป้นจมูกนั่งกูสมัยนะบาร์เลนี้ใครชั้นนำเตียงดอกปีลูกหูมาหาจงบานตัวตีจูนนอนคนชายโปรสไลบานจับสอบครบรวยรอไห้จังมีนไอเต้มีนตายมาเรียมไหลดอกส่งกระดูกจุนเปอร์นอนโคนชายฟรอสไลต์ต่างอ้อมได้การในชั้นแตงดอกปีนั้น
ในไทยสายส่งมาไว้ในลูกครูคนครูนี่คลายเตจีกาปัดอ้อยคนใช้คลายเตจีสิทธิ์คลายเตจีเนี่ยมีกรุบกรุบนี้จะไปเป็นในต่อเตยขณะนี้พยมบ้านลูกครูมหาชุ่มส่งออกคนส่งกรุบเลี้ยมันบ้านสันติยาหรือมือก็รายรับปรับกันได้บางคนใช้ออกเต้ปันใต้อดเมียนไอเทอเอาแต่เนี่ยลือสำเร็จลูกครูนี่ลูกเนี่ยนักเมียนเลียบเมียนใช้บ่มน้องปองปัทนาไว้ส่งไปบ้านสมัยด้วยสุดเลยบ่มน้องปองปัทนาส่งจุ่มเลียบเรีย